हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभुजी, प्रणामाल प्रभुजी। हरे कृष्ण प्रभुजी, प्रणामाल। శ్రీ హరే కృష్ణ ప్రభుజీ, వాయిస్ రావట్లేదు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ఇప్పుడు వినిపిస్తుంది ప్రభు. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము ఈ భక్తి శాస్త్రి అనేటువంటి కోర్సులో భగవద్గీత యథాతథము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ అంశాలను చూస్తూ ఉన్నాము. సో ఈరోజు ఈ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ క్రమంలో మనము భగవద్గీతలోని 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని మనము పూర్వపు క్లాస్లో కొన్ని శ్లోకాలను అంశాల్లో చూసాము. సో ఈ క్రమంలో పరంపరాగతంగా మరి దివ్య జ్ఞానాన్ని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అందించినటువంటి క్రమాన్ని, అంటే ఆ పరంపరాగతమైనటువంటి దివ్య జ్ఞానాన్ని గురించినటువంటి విషయాన్ని మనము పూర్వపు క్లాసులో చూసినటువంటిది. హరే కృష్ణ. సో ఈ దివ్య జ్ఞానాన్ని మొదట ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఎవరికి తెలియచేశాను అని చెప్పారు. ఇక్కడ హరే కృష్ణ హ్యాండ్స్ రేజ్ చేయొచ్చు, అవకాశం ఇస్తాను. ఈ దివ్య జ్ఞానాన్ని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు మొదట ఎవరికి
తెలియచేశాను అని చెప్పారు. సో హరే కృష్ణ 12 మందికి మాత్రమే గుర్తుందన్నట్ట. దీన్ని బట్టి హరే కృష్ణ, లేదా హ్యాండ్ రైజ్ చేయడం వీలు కాలేదండి. ఓకే, గిరిజా మాతాజీ అన్మ్యూట్ చేసుకో. వివస్వానుడు లేదా సూర్యదేవుడికి మొట్టమొదటిగా చెప్పారు ప్రభుజీ. హరే కృష్ణ, వివస్వానుడికి తెలియచేశాను అని చెప్పారు. శ్రీనివాస్ ప్రభు, వివస్వానుడు తిరిగి దానిని ఎవరికి తెలియచేశారు? హరే కృష్ణ. మనువుకు ప్రభుజీ. మనువుకు తెలియచేశారు. ఓకే, హరే కృష్ణ. సౌభాగ్య లక్ష్మి మాతాజీ, మనువు తదుపరి ఆ దివ్య జ్ఞానాన్ని ఎవరికి అందించారు? హరే కృష్ణ, అన్మిట్ చేసుకోండి. ఇచ్చాను మాతాజీ. ఇక్షాకు మహారాజుకి ఇచ్చారు ప్రభుజీ. ఓకే, మరి హరే కృష్ణ, ఈ దివ్య జ్ఞానం ఆ విధంగా మొదట వివస్వానుడికి, తదుపరి ఆ వివస్వానుడు అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు వివస్వానుడికి తెలియచేయగా, వివస్వానుడు తిరిగి దానిని మనువుకు చెప్పారు. మనువు తిరిగి దానిని ఇక్ష్వాకుడికి చెప్పడం జరిగినటువంటిది. ఆ విధంగా రాజర్షులు ఆ దివ్య జ్ఞానాన్ని పరంపరాగతంగా మరి ఒకళ్ళ తర్వాత ఒకళ్ళ ఆ విధంగా రాజర్షులు, రాజ్యాన్ని పరిపాలించేటువంటి రాజులు మహర్షుల్లాగా ఉంటూ ఈ దివ్య జ్ఞానాన్ని మరి సాధారణ జనులకు వారు పంచుతూ వచ్చినటువంటిది. మరి ఎందుకు తిరిగి ఈ కలియుగ ప్రారంభానికి మరియు ద్వాపర యుగ అంత సమయంలో తిరిగి ఎందుకు ఇదే దివ్య జ్ఞానాన్ని అర్జునుడికి శ్రీకృష్ణ భగవానుల వారు బోధించవలసి వచ్చింది? హరే కృష్ణ, ఆన్సర్ తెలిసిన వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. పరమపావని గౌరీ దేవిదాసి మాతాజీ అన్మిట్ చేస్తారు. హరే కృష్ణ ప్రభు. కాలక్రమేణా ఆ జ్ఞానము దారి మూసుకుపోయింది. తిరిగి భగవానుడు అర్జున్ ద్వారా మళ్ళీ కలియుగ జెండకి తెలియజేస్తున్నాడు ఈ జ్ఞానాన్ని. ఓకే, సో కాలక్రమంలో ఆ దివ్య జ్ఞానం యొక్క యోగము నశించినట్లుగా అనిపించడం ఏంది, నశించిపోయింది. ఎందుకంటే ఈ మిథ్యాచారులు వారి యొక్క సొంత భావనలను చెప్పడం వల్ల కాలక్రమేణా దాని యొక్క ఆ దివ్య జ్ఞానము యోగం, దాని యొక్క యోగం నశించినట్లుగా అనిపించింది. కనుకనే అర్జునుడికి తిరిగి బోధించడము, తద్వారా ఈ సర్వ మానవాళికి కూడా అందించబడినటువంటిది ఈ దివ్య జ్ఞానము కదా. సో మరి ఆ విధంగా వారి అర్జునుడికి మరియు శ్రీకృష్ణ భగవానుల మధ్య జరుగుతూ ఉన్నటువంటి సంవాదం విన్న తర్వాత అర్జునుడికి ఒక ప్రశ్న వేసినటువంటిది శ్రీకృష్ణ భగవానుల వారిని. ఏంటంటే, ఓ కృష్ణ, మరి వివస్వానుడు నీకంటే చాలా పూర్వీకుడు, కానీ నీవేమో నాతో పాటు ఇప్పుడుగా ఉన్నటువంటి వాడివి. ఈ దివ్య జ్ఞానాన్ని మరి నీవు సూర్యదేవుడైనటువంటి వివస్వానుడుకు బోధించావు అంటే దీన్ని నేను ఏ విధంగా అవగాహన చేసుకోవాలి, ఏ విధంగా దీన్ని నేను అర్థం చేసుకోవాలయ్యా అంటూ
అర్జునుడు అడిగినటువంటిది. వాస్తవానికి ఇక్కడ ఆచార్యులు చెప్తారు, దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ద్వారానే ఈ విషయాన్ని అవగతం చేయించడానికి ఆ తదుపరి నిరాకారవాదులు మాయావాదులు ఆ విషయాలపైన వివిధ రకాలుగా చర్చలు చేయకుండా ఉండడానికి భగవంతుని ద్వారానే ఆ విషయాన్ని తెలియచేసే విధంగా అర్జునుడు అడిగినట్లుగా చెప్పడం జరిగినటువంటిది. సో ఈ క్రమంలోనే మరి దానికి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానము మనము ఈరోజు ఈ క్లాసులో చూడబోయేటువంటి అంశాలు. సో ఎప్పుడైతే ఈ భగవద్గీత యొక్క చరిత్రను, ఈ దివ్య జ్ఞానాన్ని ఆయన పరంపరానుగతంగా చెప్పినటువంటి విషయాలను విన్నటువంటి అర్జునుడు మరి కృష్ణ భగవానుల వారిని ఈ విషయాన్ని నేను ఏ విధంగా అవగాహన చేసుకోవాలి, ఎందుకంటే సూర్యదేవుడైనటువంటి వివస్వానుడు నీకంటే పూర్వుడు, అంటే నీకంటే ముందుగా వచ్చినటువంటి వాడు. అటువంటి పరిస్థితులలో మరి పూర్వమే ఆదిలోనే నీవు ఈ దివ్య జ్ఞానాన్ని, ఈ యోగ శాస్త్రమును వివస్వానుడుకు వివరించావంటే నేను దీనిని ఏ విధంగా అర్థం చేసుకోవాలి అని అడగడము. సో ఇదంతా కూడా నాస్తికవాదులు, శ్రీకృష్ణుని సామాన్యమైనటువంటి మానవుడిగా తలిచేటువంటి వాళ్ళు నమ్మజాలరు. కాబట్టి కృష్ణుడే స్వయంగా ఈ విషయాన్ని ప్రామాణికంగా వెల్లడి చేయాలి అనేటువంటి ఉద్దేశంతో అర్జునుడు కోరుకుంటూ ఈ విధమైనటువంటి ప్రశ్న అడిగినటువంటిది. దానికి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు దివ్యత్వము మరియు అవతార పరమార్థాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి క్రమంలోనే ఇక్కడ మనకి ఈ 4వ అధ్యాయంలోని 5వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము. సో శ్రీ భగవానువాచ బహుని మే వ్యతీతాని జన్మాని తవ చార్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. సో ఇక్కడ మరి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జున్ని, ఓ పరంతప, మెనీ బర్త్స్ బోత్ యూ అండ్ ఐ హ్యావ్ పాస్డ్. నీకు నాకు అనేకమైనటువంటి సో మరి అనేక జన్మలు గడిచిపోయాయి. బహుని మే వ్యతేతాని అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి నీకు నాకు అనేక జన్మలు గడిచిపోయాయి. కానీ ఇక్కడ తన్యాహం వేద సర్వాణి, నాకు అవన్నీ గుర్తున్నాయి. ఐ కెన్ రిమెంబర్ ఆల్ ఆఫ్ దెమ్, నాకు అవన్నీ కూడా గుర్తున్నాయి. నత్వం వేత్త పరంతప, కానీ నీకవి గుర్తులేవు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. ఎందుకంటే సాధారణంగా ఈ మనకి జీవులు మనకు సంబంధించినటువంటి విషయాలను మర్చిపోతూ ఉంటుంటాం. కానీ భగవంతుడు మాత్రం ఆ విషయాలను ఎప్పటికీ కూడా గుర్తుపెట్టుకునేటువంటి విషయం.
ఎందుకంటే మనము సాధారణంగా కర్మ సిద్ధాంతాన్ని అనుసరించి వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉండేటువంటి పరిస్థితి. కానీ భగవంతుడు మాత్రము ఆయనకు అనేకమైనటువంటి అవతారాలు ఉన్నటువంటి, సో ఆ అనేకమైనటువంటి అవతారాలు ఉన్నప్పటికీ కూడా ఆయన ఎప్పుడూ ఒకే పరమాత్ముడుగా ఉన్నటువంటిదిగా మనకి ఆచార్యులు చెప్తూ ఉండేటువంటి శాస్త్రాలలో కూడా చెప్పబడుతూ ఉన్నటువంటిది. దీనిని ఆచార్యులు ఒక ఉపమానంతో చెప్తూ ఉంటారు. వైడూర్య రత్నంలాగా ఆ భగవంతుడు ఎప్పటికీ కూడా ఒక్కడే, కానీ ఆ వైడూర్య రత్నంపై పడ్డటువంటి వెలుతురుని బట్టి అనేక రంగులను చూపుతూ ఉంటుంది. అదేవిధంగా మరి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఆ కాలాతీతంగా, కాలానికి అనుకూలంగా మరి ఆయన వివిధ అవతారాలలో కనిపిస్తూ ఉంటాడు. కానీ శ్రీకృష్ణుడు అనేకమైనటువంటి అవతారాలలో అవతరించినప్పటికీ కూడా ఆయన ఒక్కడిగానే ఉన్నటువంటి వాడు, ఆయనే శ్రీకృష్ణుడు. సో సర్వ అవతారాలకు మూల ఆధారమైనటువంటి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు, ఎలాగైతే పరమాత్ముడు ఆయన ఒక్కడే, కానీ ఆయన వివిధ అవతారాలలో వస్తూ ఉంటాడు. ఇక్కడ అందుకే అర్జునుడితో చెప్తున్నారు, నీకు గత జన్మలు గుర్తులేవు, నాకు అవన్నీ గుర్తున్నాయి. ఇదే మనకి అంటే జీవుడికి ఆ పరమాత్మకి మధ్య ఉన్నటువంటి ప్రధానమైనటువంటి భేదం. భగవంతుడికి మనకి ఉన్నటువంటి ప్రధానమైనటువంటి ఆ భేదము ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ భగవంతుడు శాశ్వతము, అచ్యుతుడు అయినటువంటి వాడు. జీవుడు కూడా శాశ్వతుడే, కానీ గత జన్మలను గురించి మర్చిపోయేటువంటి వాడు. సో అర్జునుడు కూడా మరి తనకు సంబంధించినటువంటి, ఎందుకంటే అర్జునుడు భగవంతుని యొక్క నిత్య సహచరుడు. నిత్య సహచరులు భగవంతుడు అవతారం తీసుకున్నప్పుడు ఆయన యొక్క సహపార్శ్వాదులందరూ కూడా అవతరిస్తూనే ఉంటూ ఉంటారు. సో ఇక్కడ అర్జునుడు కూడా శ్రీకృష్ణ భగవానుల వారి యొక్క నిత్య సహచరుడే అయినప్పటికీ కూడా ఆయన గత జన్మలు గుర్తు పెట్టుకోలేదు. అదే జీవుడికి ఆ పరమాత్ముడికి, జీవాత్మకి పరమాత్మకు ఉండేటువంటి ముఖ్యమైనటువంటి భేదం. ఎందుకంటే జీవుడు పరిమితుడు, ఆయన యొక్క అంశ అయినటువంటి శాశ్వతమైనటువంటి వాడు అయినప్పటికీ కూడా జీవుడు పరిమితుడు. ఆ భగవంతుడు మాత్రం అపరిమితంగా ఉండేటువంటి వాడు, సో దివ్యమైనటువంటి వాడు. సో కనుక మరి ఆ భగవంతుడు అపరిమితమైనటువంటి వాడు కనుక దివ్యమైనటువంటి వాడు, సంపూర్ణంగా ఎరిగి ఉన్నటువంటి వాడు. ఎందుకంటే ఆ భగవంతుడు ఇంతకుముందు చెప్పినట్లుగా అనేక రూపాలలో ఆయన అవతరిస్తూ ఉంటుంటాడు. అందుకే మనకి భగవంతుని యొక్క అనేకమైనటువంటి అవతారాలను గురించినటువంటి సమాచారం బ్రహ్మ సంహితలో ఉంటూ ఉంటుంది. అద్వైతమచ్యుతమనాదిమనంత రూపం ఆద్యం పురాణ పురుషం నవయౌవనం చ వేదేషు దుర్లభమదుర్లభమాత్మ భక్తౌ గోవిందమాది పురుషం తమహం భజామి. సో ఇక్కడ బ్రహ్మదేవుడే చెప్తున్నారు ఏమని, అద్వైతమచ్యుతం అనాదిం, పూర్ణుడు అచ్యుతుడు చ్యుతి లేనటువంటి వాడు. మరి ఆ చ్యుతి లేనటువంటి అంటే నశింపు లేని, క్షయం లేనటువంటి వాడు, ఇంకా అనాది అయినటువంటి వాడు అయిన ఆది పురుషుడు గోవిందుని నేను భజిస్తాను అంటూ ఆ శ్లోకంలో చెప్తూ ఉన్నటువంటిది. గోవిందమాది పురుషం తమహం బ్రహ్మ సంహితలో చెప్తూ ఉన్నటువంటి అంశం. పూర్ణుడైనటువంటి వాడు, చ్యుతి లేనటువంటి వాడు, అనాది అయినటువంటి
ఆది పురుషుడైనటువంటి ఆ గోవిందుడు ఎవరు? శ్రీకృష్ణుడు. ఆ శ్రీకృష్ణుని నేను భజిస్తాను. ఎందుకంటే అనంత రూపాలలోనికి విస్తరించిన అతడు అదే ఆది అయినటువంటి పురాతనమైనటువంటి వాడు, సర్వదా నవయవ్వనంగా గోచరించేటువంటి వాడు. అందుకే మనము ఎక్కడ కానీ భగవద్గీతలో కానీ కురుక్షేత్ర యుద్ధం జరిగేటప్పటికే దాదాపుగా ఆయనకి 70 నుంచి 85 సంవత్సరాలు, దాదాపు 90 సంవత్సరాలు వయసులో ఉండేటువంటి వాడు. మరి అప్పుడు కూడా నవయవ్వనంగానే కనిపిస్తూ ఉంటాయి మనకి కురుక్షేత్రంలో ఎక్కడ చూస్తూ ఉన్నప్పటికీ కూడా 90 సంవత్సరాల వయసులో కూడా. సో కనుక ఆయన ఎప్పుడు కూడా నవయవ్వనంగా ఉండేటువంటి వాడే. సో మరి అటువంటి నిత్యమైనటువంటి ఆనందపూర్ణమైనటువంటి సర్వజ్ఞానమయమైనటువంటి మరి ఆ భగవద్ రూపాలు సాధారణంగా గొప్ప వేద పండితులు కూడా అవగాహన చేసుకోలేకపోయినా భక్తులు మాత్రం అవగాహన చేసుకుంటారు అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారు భాష్యంలో. సో కానీ ఆ విశుద్ధ భక్తులకు సర్వదా అవన్నీ కూడా ప్రకటితమవుతూనే ఉంటాయి. కాబట్టి అర్జునుడికు ఆ విషయాన్ని, అంటే భగవంతుని గురించిన తత్వం తెలుసు, కానీ ఆ మాయావాదులు భగవంతుణ్ణి నమ్మనటువంటి వారి కోసం మాత్రమే ఆయన అక్కడ ప్రశ్న అడిగినట్లుగాను. సో దీనికి ఎందుకంటే మరి ఆ అర్జునుడు భగవంతుని యొక్క నిత్య సహచరుడే అయినప్పటికీ కూడా ఆయన గత జన్మ గుర్తుపెట్టుకోలేకపోయాడు. కారణం ఏంటంటే జీవుడు ఎప్పుడూ కూడా పరిమితుడే, ఆ భగవంతుడు అపరిమితుడు. సో కాబట్టి ఆ భగవంతుని యొక్క మాయావాద విధానంలో, అంటే భగవంతుని యొక్క మాయా చేత మనము గతానికి సంబంధించినటువంటి, అందుకే భగవద్గీతలో చెప్తారు మతిమరుపు, జ్ఞాపకము ఇవన్నీ కూడా నా నుండే కలుగుతూ ఉన్నాయి అని చెప్తారు భగవద్గీతలో మనకి. సో అలాగే ఇక్కడ బద్ధజీవుడు ఒక శరీరం నుండి వేరొక శరీరానికి మార్పు చెందుతున్నప్పుడు ఆ మార్పు కారణంగా సర్వము మర్చిపోతాడు అనే, ఎందుకంటే ఆ శరీరానికి జీవుడు భిన్నుడు కనుక. కానీ భగవంతుడు ఆయన యొక్క శరీరం కానీ ఆయన కానీ వేరు కాదు, ఆయన ఒకటే. సో కనుక ఆయనకన్నీ కూడా గుర్తు ఉండేటువంటి విషయాలు. సో కనుక మరి భగవంతుడు అనేటువంటి వాడు అన్ని కూడా గుర్తుపెట్టుకోవాలి. కానీ మాయావాదులు అంటారు నేను భగవంతుణ్ణి, కానీ మరి గతానికి సంబంధించిన విషయాల గురించి అంటే మాయ వల్ల మర్చిపోనాను. మరి మాయ భగవంతుడి పైన ప్రభావాన్ని చూపెట్టదు, మాయ ఆయన ఆధీనంలో ఉండాలి. సో కనుక ఈ మాయావాదులందరూ కూడా నేనే భగవంతుడిని అని చెప్పేటువంటి వాళ్ళందరూ కూడా నిజమైనటువంటి వాళ్ళు కాదు అనేటువంటిది శ్రీల ప్రభుపాదుల వారు యొక్క ఖండన. ఎందుకంటే భగవంతుడు ఎప్పటికీ కూడా మర్చిపోడు. అదే విషయాన్ని భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు స్వయంగా ప్రకటిస్తూ ఉన్నటువంటి విషయం. ఒకవేళ ఎవడైనా మర్చిపోతే గతానికి సంబంధించినవి అతడు భగవంతుడు అయ్యే అవకాశమే లేదు. కాబట్టి మర్చిపోయినటువంటి జీవుడు ఎప్పటికీ కూడా భగవంతుడు కాడు. అదే భగవంతునికి జీవునికి ఆత్మకు పరమాత్మలకు ఉన్నటువంటి ముఖ్యమైనటువంటి భేదం. సో ఇంకా మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క అవతార ప్రత్యేకత మనకి తదుపరి శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము. అజోపి సన్న వ్యయాత్మా భూతానామీశ్వరో నపిన్ సన్ ప్రకృతిం స్వమదిష్టాయ సంభవామ్యాత్మ మాయయా. సో అజహ అంటే జన్మ లేనటువంటి వాడు. సో మరి ఆయన చెప్తున్నారు ఇక్కడ దేవదేవుడు మనకి కృష్ణుడి యొక్క అవతార ప్రత్యేకతను మనకి ఈ
ఈ అధ్యాయంలోని 6వ శ్లోకంలో ఆయన తెలియచేస్తారు. అజోపి సన్న వ్యయాత్మాహ అంటూ చెప్పినటువంటి, అజహ అంటే జన్మ లేనటువంటి వాడు. మరి శ్రీకృష్ణుడు ఎప్పుడు కూడా జన్మించరు. అందుకే ఆయన చెప్తారు, నా యొక్క యోగమాయ ద్వారా నన్ను నేను సృజించుకుంటాను అంటూ మనకి భగవద్గీతలోనే ఇదే అధ్యాయంలో చెప్తారు. తదుపరి శ్లోకంలో వస్తూ ఉంటుంది. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సృజామ్యహం అంటే మరి ఆయా సమయంలో నేను స్వయంగా అవతరిస్తూ ఉంటాను, నన్ను నేను సృష్టించుకుంటూ ఉంటాను అని చెప్తూ ఉంటుంటాడు కదా. సో కాబట్టి భగవంతుడు జన్మ లేనటువంటి వాడు, మనలాగా సాధారణంగా జన్మ తీసుకునేటువంటి వాడు కాదు. ఆ విషయాన్ని మనము గుర్తుపెట్టుకోవలసినటువంటిది. అందుకే ఆయన చెప్తున్నారు, అజోపి సన్న వ్యయాత్మ అంటే పుట్టుక లేని వాడిని, నా దివ్య దేహం ఎన్నడూనూ నశింపనిది. అది మనకు, మన దేహాలకు భగవంతుని యొక్క దేహానికి ఉండేటువంటి తేడా. మన దేహము తాత్కాలికమైనది, భౌతికమైనది, పాంచభౌతికమైనటువంటి పదార్థాలతో నిర్మితమైనటువంటిది, కాలక్రమంతో నశించిపోయేటువంటిది. సో ఈ భౌతిక శరీరము జన్మిస్తుంది, పెరుగుతుంది, కొంతకాలం నిలిచి ఉంటుంది, తనకు సంబంధించిన ఈ దేహ సంబంధమైనటువంటి వాటిని సృష్టిస్తుంది, ఉత్పత్తి చేస్తుంది, తిరిగి కాలక్రమంలో క్రమంగా క్షీణించి చివరికి నశించిపోతుంది. అది మనం పొందేటువంటి ఈ భౌతిక దేహ కర్మ సిద్ధాంతం ప్రకారంగా ఈ సృష్టిలో 84 లక్షల రకాలుగా జీవుల ఈ భౌతికమైనటువంటి శరీరాలను పొందుతూ ఉంటారు, రకాలుగా ఉండేటువంటి జీవులు కదా. సో కాబట్టి భగవంతుడు మాత్రము జన్మ లేనటువంటి వాడు. ఆయన జన్మించడు, కానీ భక్తుల కొరకు, తన భక్తుల కొరకు ఆయన అలా జన్మించినట్లుగా మనకి కనిపిస్తూ ఉంటుంటాడు. సో కనుకనే మరి కృష్ణావతారంలో ఆయన అవతరించినప్పుడు సో మొదటగా దేవకి వసుదేవులకు, హరే కృష్ణ, ఆ దేవకి వసుదేవులకు ఆయన మొదట చతుర్భుజ ఆ విష్ణు రూపంలో దర్శనమిస్తారు, నారాయణ రూపంలో దర్శనమిచ్చి తదుపరి ఆయన బాలుడుగా మారినటువంటి పరిస్థితి మనము చూస్తూ ఉంటుంటాం. సో మనకి ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి ధర్మ విషయాలను గురించి ఇక్కడ సంస్థాపన మనకి 8వ అధ్యాయంలో చెప్తూ ఉంటారు భగవంతుడు, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో అంటే ఆ దేవదేవుని యొక్క అవతార ఉద్దేశం యొక్క పరమార్థాన్ని మనకు ఆ శ్లోకంలో చెప్తూ ఉంటారు. ఎందుకు ఆయన అవతరిస్తూ ఉన్నారు అంటే చెప్తారు, పరిత్రాణాయ సాధూనాం, సాధువులను రక్షించుకోవడానికి, భక్తులను రక్షించడానికి. అలాగే ఎలాగో వచ్చారు కదా, వినాశాయ చ దుష్కృతాం, ఆ దుర్మార్గులను నశింప చేయడం కొరకు, ధర్మ సంస్థాపనార్థాయ, ధర్మ. సో మరి ఇక్కడ సంస్థాపనం అంటే ధర్మాన్ని, ద ప్రిన్సిపల్స్ ఆఫ్ రిలీజియన్, ధర్మ సూత్రాలు. సో టు ఎస్టాబ్లిష్ అంటే పునఃస్థాపించడానికి, స్థాపించడం కొరకు
సంభవామి యుగే యుగే. సో అంటూ ఆయన చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుడు మరి ఇక్కడ ఆయన జన్మించినటువంటి వాడైనప్పటికీ కూడా భక్తుల కొరకు జన్మించినట్లుగా కనిపిస్తూ ఉంటాడు. దీన్ని మనకి ఉపమానం తీసుకున్నట్లయితే సూర్యోదయం లాగా చెప్తూ ఉంటుంటాడు. వాస్తవానికి సూర్యుడు ఉదయించడు కదా, ఇదంతా మనకు తెలిసినటువంటి విషయమే. ఉదయం మనకు సూర్యోదయం అయింది అని అంటాం. వాస్తవానికి సూర్యుడు ఎప్పటికీ కూడా ఉంటాడు. భూమి సూర్యుడి చుట్టూ తిరుగుతూ ఉంటుంటుంది. కానీ మనకు మాత్రం ఏమవుతుంది, సూర్యుడు ఉదయించినట్లుగా కనిపిస్తూ ఉంటుంది. అలాగే శ్రీకృష్ణునికి నిజమైనటువంటి జననం లేదు అని చెప్తారు. కానీ మన కళ్ళకు ఆయన జన్మించినట్లుగా కనిపిస్తూ ఉండేటువంటిది. ఎందుకంటే ఇక్కడ అవ్యయాత్మం అజోపి అనేటువంటి శ్లోకంలో చెప్పినట్లుగా మనకి అవ్యయాత్మ అంటూ చెప్తున్నాడు. అంటే శ్రీకృష్ణుడి యొక్క శరీరము భౌతికమైనటువంటి శరీరం కాదు. అంటే పుట్టుక, వృద్ధాప్యము, మరణం లేనటువంటి శరీరం. ఎలాగైతే కురుక్షేత్ర యుద్ధానికి ఆయన మనుమలు కూడా ఉన్నప్పటికీ కూడా ఆయన యవ్వన స్వరూపంగానే ఉన్నటువంటి వాడు. సో ఈ ఆత్మమాయ ద్వారా ఆయన అవతరిస్తూ ఉంటాడు తప్ప మనలాగా కర్మ సిద్ధాంతాన్ని అనుసరించి మనం వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉంటుంటాం. కానీ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు మాత్రము తన ఆత్మమాయ అయినటువంటి తన యొక్క స్వీయ శక్తి ద్వారా, అదే ఇక్కడ యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం అంటూ చెప్తున్నట్టు. అంటే ధర్మానికి హాని కలిగినప్పుడు, మరి అలాగే అధర్మము పెచ్చుమీరిపోయినప్పుడు ఆ భగవంతుడు అవతరిస్తాను అని చెప్తున్నారు. ధర్మం క్షీణించినప్పుడు అధర్మం పెరిగిపోతుందో, ఎప్పుడైతే ధర్మం క్షీణించి అధర్మం ఎప్పుడైతే పెరిగిపోతుందో అప్పుడు శ్రీకృష్ణ భగవానుల వారు అవతరిస్తారు. స్వయంగా తాను అవతరిస్తాను అని చెప్తున్నారు. సో మరి ఆయన ధర్మ సంస్థాపన, అందుకే ధర్మ సంస్థాపనార్థాయ అంటే ధర్మాన్ని తిరిగి స్థాపించడానికి ఆయన మరి అవతారం తీసుకుంటూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నాం. మరి వాస్తవానికి భగవద్గీత ప్రకారము అత్యున్నతమైనటువంటి ధర్మం, హరే కృష్ణ, భగవద్గీతలో అత్యున్నతమైనటువంటి ధర్మాన్ని ఆయన మనకి చివరిగా భగవద్గీత బోధనంతా చేసిన తర్వాత అర్జునుడికి ఆయన చెప్తారు 18వ అధ్యాయంలో. ఏమిటా శ్లోకం? హరే కృష్ణ, ఎవరికైనా గుర్తుకున్నదా? ఎవరైనా హరే కృష్ణ, ఇంకా ఇద్దరే, ముగ్గురే, నలుగురు. ఓకే, హరే కృష్ణ. హరే కృష్ణ. మాధవి లత మాతాజీ అన్మ్యూట్ చేసుకో. హరే కృష్ణ ప్రభుజీ. మన్మనాభవ మద్భక్తో మా అధ్యాజీవం నమస్కారం ప్రభుజీ. హరే కృష్ణ.
శివనాథ రామచంద్రదాస ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. ఎస్ ప్రభు. 18.66. హరే కృష్ణ. సో ఆయన అన్నీ కూడా భగవద్గీతలో బోధించిన తర్వాత చివరికి చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః. సో మరి ఏంటి వాస్తవికమైనటువంటి ధర్మము అంటే ఆయనకు శరణాగతి పొందడమే యథార్థమైనటువంటి ధర్మము, నిజమైనటువంటి ధర్మం. అందుకే సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ శ్రీకృష్ణ భగవానులకు శరణాగతి కావడమే నిజమైనటువంటి ధర్మము. సో కాబట్టి ఇక్కడ ముఖ్యంగా మనము ఈ శ్లోకాలలో తెలుసుకున్నటువంటి కొన్ని అంశాల్లో పరమాత్మకు మధ్య ఉండే భేదము ఇవన్నీ కూడా ఇందులో ఇవ్వబడినటువంటి అంశాలు. అలాగే ఇంకా మనకి ఇంకా చెప్తూ ఉంటారు భగవంతుడు మనకి చెప్తూ ఉన్నటువంటి అంశాలలో ఆ భగవంతుని యొక్క అవతార పరమార్థం. ఎందుకంటే ఆ భగవంతుడు అవతరించడానికి ముఖ్య కారణము ఇంతకుముందు చెప్పినట్లుగా తన యొక్క భక్తులను రక్షించుకోవడానికి. ఎందుకంటే ఎవరైతే శుద్ధ భక్తులు ఆ భగవంతుణ్ణి చూడాలన్నటువంటి కోరికతో తపన చెందుతూ ఉంటారో వారిని తృప్తిపరచడానికి, వారిని రక్షించుకోవడానికి వాస్తవానికి భగవంతుడు అవతరిస్తారు అనేటువంటి విషయము మనకి చెప్పబడుతూ ఉన్నటువంటిది. అదే సమయంలో ఎలాగో వస్తున్నారు కనుక రాక్షసులను శిక్షించడం. వాస్తవానికి ప్రైమరీ మాత్రము తన యొక్క భక్తులను రక్షించుకోవడానికి, భక్తులతో, ఎందుకంటే ఆయన యొక్క దర్శనార్థమై నిరంతరము ఎదురు చూసేటువంటి ఆ భక్తుల కొరకు ఆయన అవతారాలు తీసుకుంటూ ఉంటుంటారు. వారు ఏ భావాలతో, ఏ కోరికలతో ఆయనను ఆశ్రయిస్తే అవి తీర్చే విధంగా ఆయన వస్తూ ఉంటాడు. ఎందుకంటే ఆ దేవకీదేవి మరియు వసుదేవుల యొక్క పుత్రుడుగా జన్మించేటువంటి సందర్భంలో అక్కడ ఎలాగో క్రూరమైనటువంటి కంసుడును వారిని హింసిస్తూ ఉన్నటువంటి సందర్భంలో యాక్చువల్గా ఆ కంసుడిని వధించడం కంటే ముందుగా ఆ దేవకీదేవిని ఆ చెరసాల నుండి విడిపించడానికి ఆయన అవతరించినటువంటిది. కాకపోతే ఇక్కడ రెండు కార్యాలు కూడా ఏకకాలంలో జరిగినటువంటివిగా చెప్తూ ఉంటుంటారు. అలాగే ఇంకొక రకంగా చెప్పాలంటే అటువంటి ఆ శిక్ష కూడా కరుణగానే చెప్పబడుతూ ఉంటుంది. దుష్ట శిక్షణ కూడా ఒక రకంగా ఆ భక్తులు వాళ్ళ అంటే వారు వైరీభావంతో భక్తులు, కంసుడు కానివ్వండి వీళ్ళంతా కూడా వైరీభావంతో ఉన్నటువంటి. సో ఎందుకంటే వారిపై ఉన్నటువంటి కరుణతో పాపకృత్యాలను నశింపచేసి వారికి ముక్తిని కలగజేసినటువంటి వాడు. సో ఆ విధంగా భగవంతుని యొక్క అవతారాలు మనకి శ్రీమద్ భాగవతంలో అనేక రకాలుగా ఉంటాయి. పురుషావతారాలు, గుణావతారాలు, లీలావతారాలు, శక్త్యావేశ అవతారాలు, మన్వాంతర అవతారాలు, యుగాంతర అవతారాలు. కానీ సకల అవతారాలకు మూలము ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు మాత్రమే. ఇది మనం తెలుసుకోవలసినటువంటి ముఖ్యమైనటువంటి అంశము. అలాగే ఇంకా మనకి ఆయన తెలియచేసేటువంటి విషయాల్లో 9 మరియు 10వ శ్లోకంలో చెప్తూ ఉంటారు. శ్రీకృష్ణుని యొక్క అవతార పరమార్థము
తెలుసుకున్నటువంటి వారికి కలిగేటువంటి ఫలితాలను చెప్తూ ఉన్నారు. అంటే ఆ దేవదేవుని యొక్క జన్మము మరియు కర్మలను తెలుసుకోవడం వల్ల కలిగేటువంటి ఫలితాన్ని మరి 9వ శ్లోకంలో చెప్తారు. అదే జన్మ కర్మ చ మే దివ్యం ఏవం యో వేతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ పునర్జన్మ నైతి మామేతి సో అర్జున. సో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క జన్మ కర్మ అవన్నీ కూడా దివ్యమైనటువంటివిగా చెప్తున్నారు. నా యొక్క జన్మము మరియు కర్మలు దివ్యత్వము అయినటువంటివి. ఏవం యో వేత్తి తత్వతః, అలా దివ్యత్వమును యథార్థముగా ఎరిగినటువంటి వాడు త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో అటువంటి వాడు అంటే ఆ భగవంతుని యొక్క మరి ఆ జన్మ స్వభావాన్ని గురించి తెలుసుకున్నటువంటి వాడు. అలాగే మనకి ఇంకా చెప్తూ ఉన్నట్లుగా ఆ యథార్థాన్ని, భగవంతుని గురించినటువంటి యథార్థాన్ని ఎరిగినటువంటి వాడు ఈ దేహాన్ని విడిచిపెట్టిన పిమ్మట మరి తిరిగి ఈ భౌతిక ప్రపంచమున జన్మించడు, నా యొక్క శాశ్వతమైన ధామాన్ని పొందుతాడు అర్జున అంటూ చెప్తూ ఉంటారు. అలాగే మరి ఇంకా తదుపరి శ్లోకంలో చెప్తారు, కృష్ణుడి గురించి తెలుసుకున్న వారు ఆ భగవంతుణ్ణి ప్రేమిస్తారు అనేటువంటి విషయాన్ని కూడా మనకి చెప్తూ ఉన్నటువంటిది. వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూతమద్భావమాగతాః. సో ఇంకా చెప్తుంటారు, ఓ అర్జున, రాగము భయము క్రోధము నుండి విడివడినటువంటి వాడు, నా యందు సంపూర్ణంగా మగ్నమైనటువంటి వాళ్ళు నన్ను శరణుచొచ్చిన కారణంగా పూర్ణంగా పలువురు అంటే పూర్వం ఆ పలువురు నన్ను గూర్చినటువంటి జ్ఞాన తపస్సుల చేత పవిత్రులై నా ఎడ దివ్య ప్రేమను పొందగలిగారు, అంటే ముక్తిని పొందగలిగారు అంటూ చెప్తూ ఉన్నటువంటి అంశాలను మనము చూడవచ్చు. సో అది ఆ భగవంతుని యొక్క దివ్యత్వము, అవతారాల యొక్క పరమార్థాన్ని మనకి తెలియచేసినటువంటివి. సో ఆ భగవంతుని యొక్క అవతారాల గురించి చెప్పుకున్నట్లయితే ఇంతకుముందు చెప్పినట్లుగా అనేక రకాలు ప్రభుపాదులు వారు వివరిస్తుంటారు. ప్రధానంగా 6 రకాలైనటువంటి అవతారాలు, అనేక రకాల అవతారాలు. మనం దశావతారాలు అని చెప్తాం, కానీ భగవంతుడు అనేక అవతారాల్లో ఉండేటువంటిది. కాకపోతే ముఖ్యమైనవి దశావతారాలుగా శాస్త్రాలలో ప్రాముఖ్యత నొందినటువంటివి. ఆ భగవంతుని యొక్క పురుష అవతారాలు, గుణావతారాలు, లీలావతారాలు, శక్త్యావీష అవతారాలు, మన్వంతర, యుగాంతర అవన్నీ కూడా మరి ఆ కృష్ణ భగవానుల వారే. సో మరి ఇక్కడ మరి వాస్తవమైనటువంటి ధర్మం ఏంటి? ఇంతకుముందు చెప్పినట్లుగా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటే భగవంతుడు మనకి ఆజ్ఞాపిస్తూ ఉన్నాడు. ఏమని? భగవద్గీత ప్రకారంగా ధర్మం యొక్క పరమ లక్ష్యము దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని శరణాగతి పొందడమే. అదే భగవద్గీతలో చివరిగా మనకి చెప్పినటువంటిది. సో కాబట్టి మరి అంటే ధర్మ సంస్థాపన అంటే మనము అర్థం చేసుకోవలసినది జీవులను కృష్ణ శరణాగతిలో నిలపడము. అంతేకాని బయట మనం చేసేటువంటి చాలా మంది ధర్మంతో అంటే
మంచి పనులు చేయడం, దానం చేయడము, యజ్ఞాలు చేయడము వాస్తవానికి శాస్త్రాల్లో కొన్ని చెప్పబడినటువంటివి. సో అవి మాత్రమే భావిస్తూ ఉంటారు. కానీ భగవద్గీతను అనుసరించి మనకి ధర్మానికి పరమ లక్ష్యము దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారికి శరణాగతి పొందడము. సో కాబట్టి శరణాగతి మరి ఈ జీవులందరినీ కూడా ఆ భగవంతుని యొక్క ధ్యాసలో నిలపడమే, కృష్ణ శరణాగతిలో నిలపడమే ధర్మ సంస్థాపనము. కనుకనే ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా కృష్ణ చైతన్యాన్ని వ్యాప్తి చేసి సో మరి ఆ భగవంతునికి శరణాగతి అయ్యే విధంగా పాశ్చాత్యులను, మన సాంప్రదాయము ఏవి కూడా తెలియనటువంటి మనం, అందుకే మన ధర్మం సనాతన ధర్మం అంటాం. సనాతనం అంటే ఏంటి? శాశ్వతమైనటువంటిది. ఏదో ఒక మతానికి పేరు కాదది. జీవుని యొక్క నిత్య స్వభావమే సనాతనం. అందుకే భగవద్గీత 2వ అధ్యాయంలో ఆత్మ సనాతనమైనది, దివ్యమైనది అంటూ చెప్తారు కదా. సో కాబట్టి జీవుని యొక్క నిత్య స్వభావము, జీవుని యొక్క నిత్య ధర్మము సనాతనము. ఎందుకంటే జీవుడు మనకి భగవద్గీత ప్రకారంగా నిత్యుడు, అలాగే భగవంతుడు కూడా నిత్యుడు, అలాగే వైకుంఠం కూడా నిత్యమే. కాబట్టి జీవుని యొక్క నిత్య కర్తవ్యము ఆ భగవంతుని యొక్క ప్రేమతో, ఆ భగవంతుని ప్రేమతో సేవించడమే. అదే మన సనాతన ధర్మము. అదే సనాతన ధర్మం యొక్క లక్ష్యము ఈ భౌతిక ప్రపంచము నుండి వదిలివేసి శాశ్వతమైన ఆధ్యాత్మిక లోకానికి తిరిగి వెళ్ళడము. అది ఎలా సాధ్యమవుతుంది అంటే ఆ ముకుందుని యొక్క సేవలో నిమగ్నం అవ్వడం ద్వారా మాత్రమే సాధ్యమవుతుంది. మరి అలా శ్రీకృష్ణ భగవానులు, ముకుందుడైన శ్రీకృష్ణ భగవానులు నిత్య సేవ చేయడం ద్వారా మానవ జీవితము పరిపూర్ణమవుతుంది అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆయన, ఎందుకంటే ఈ భగవద్గీతలో చెప్పినట్లుగా మనం భగవంతుడు ఎదురు చూస్తూ ఉంటాము. ఈ కలియుగంలో దుర్మార్గం ఇంత పెరిగిపోయింది, మరి ఉంటే భగవంతుడు ఉంటే రావడం లేదేంటి, భగవంతుడు దుష్టులను చంపడానికి వస్తాడు అనేటువంటి ఒక సాధారణమైనటువంటి భావనలో ఉంటాం. కానీ భగవంతుడు దుష్టులను చంపడానికి కాదు, ప్రధాన ఉద్దేశం మాత్రము శుద్ధ భక్తులను రక్షించుకోవడానికి. ఎందుకంటే మరి దుష్టులను సంహరించడం చేయడానికి కాలమే సరిపోతుంది. ఆయన యొక్క ప్రకృతి, కాలము, వ్యాధులు, భూకంపాలు వంటివి అనేకమైనటువంటి శక్తులు ఉన్నటువంటివి. అయితే శుద్ధ భక్తులకు ఆనందాన్ని కలిగించడానికి ఆయనే స్వయంగా అవతరిస్తూ ఉంటాడు అని చెప్తారు. ఎందుకంటే మనం చూస్తాము, ప్రహ్లాద మహారాజు భక్త ప్రహ్లాదుణ్ణి ఆనందింప చేయడానికి, ఆయనను రక్షించుకోవడానికి స్వయంగా భగవంతుడు నరసింహావతారంలో వచ్చినటువంటిది. అలాగే దేవకీ మాత వసుదేవులను రక్షణ కోసం స్వయం భగవానుడు కృష్ణుడుగా వచ్చినటువంటిది చూస్తూ ఉంటుంటాం. సో కాబట్టి స్వయంగా ప్రత్యక్షమవుతాడు ఆయన భక్తుల కొరకు. కాబట్టి శ్రీకృష్ణుడి యొక్క నిజమైన అవతారం యొక్క కారణము దుష్ట సంహారణ మాత్రమే కాదు. దుష్ట సంహారణం అదొక ఉపకారణం, ద్వితీయ కారణమే. అది ప్రథమ కారణం మాత్రము ఆయన లీలలను, భక్తులతో ఆయన లీలలను ప్రదర్శించడానికి వస్తూ ఉంటుంటారు. ఎందుకంటే శ్రీకృష్ణ భగవానుడుగా ఆయన అవతరించినప్పుడు వ్రజలీలలు ఎన్నో మనకి భక్తులకు చెప్పుకోవడానికి, మనం కీర్తించుకోవడానికి, మనం నిరంతరము శ్రవణం చేయడానికి, కీర్తించుకోవడానికి, ఒకరికొకరు చెప్పుకోవడానికి మనకి ఎన్నో వ్రజలీలలు ఉన్నటువంటివి. సో కాబట్టి
ఆయన యొక్క దివ్య లీలలను గురించి చర్చించుకొని, అన్నీ కూడా దివ్యత్వమైనటువంటివి, అవన్నీ చర్చించుకొని పరమగతిని పొందడానికి మనకు ఇచ్చేటువంటి గొప్ప అవకాశమే ఆయన యొక్క అవతార ఉద్దేశాలు. సో కనుకనే వ్రజలీలలు ప్రదర్శించడం వల్ల ఆ బృందావనంలో గోపికల ప్రేమ, గోపాలకుల ప్రేమ, యశోదమ్మ ప్రేమ, నందమహారాజు ప్రేమ, ఆ విధంగా ప్రేమను పంచడానికి ఆయన అవతరించినట్లుగా మనకి తెలుస్తూ ఉంటుంది. సో ఆ రాగభక్తి, ప్రేమతో కూడినటువంటి భక్తి, వాళ్ళంతా కూడా ఆ వ్రజవాసులందరూ కూడా రాగభక్తికి, మనకి భక్తిలో అత్యున్నతమైనటువంటిది ప్రేమ భక్తిగా చెప్తూ ఉంటుంటాం. సో ఆ విధంగా ఆయన మరి భక్తులను రక్షించుకోవడానికి ఆయన అవతరిస్తూ ఉంటారు. అలాగే సంభవామి యుగే యుగే అని చెప్తూ ఉంటారు. ప్రతి యుగంలో యుగానికి తగినట్లుగా ఆయన అవతరిస్తారు. ఎందుకంటే ద్వాపర యుగంలో చివరిలో ఆయన అవతరించి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పి ఎంత చెప్పినా మనం ఆయనకి కాలేదు. కాబట్టి మళ్ళీ కలియుగంలో ఈ యుగానికి తగినట్లుగా ఆయన చైతన్య మహాప్రభువుగా అవతరించి, మరి అయితే ఇక్కడ ప్రత్యేకమైనటువంటి ఈ చైతన్య మహాప్రభువుల వారి యొక్క ప్రత్యేకత ఏంటంటే, ఇతర అవతారాల మాదిరిగా ఆ రాముడు, నరసింహుడు, కృష్ణుడు వంటి ఇతర అవతారాల మాదిరిగా దుష్టులను చంపలేదు ఆయన. ఎందుకంటే దుష్టులను చంపి చివరికి ఆయనకి శరణాగతి కమ్మని చెప్పారు కృష్ణ అవతారంలో వచ్చినప్పుడు. రామావతారంలో కూడా సంహరించారు, నరసింహావతారంలో కానీ వరాహ అవతారంలో కానీ అలా చేసుకుంటూ వచ్చారు. కానీ కలియుగంలో అవతరించినటువంటి చైతన్య మహాప్రభువుల వారు దుష్టులను చంపలేదు. వారికి హరినామ సంకీర్తనాన్ని ఇవ్వడం ద్వారా హరే కృష్ణ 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 హరే హరే అంటూ ఆ హరినామాన్ని ఇవ్వడం ద్వారా ఎంతో కరుణతో ఆయన ఈ దుష్టులందరినీ, మనలో ఉన్నటువంటి దుష్ట స్వభావం అంతా కూడా తొలగిపోయి సాధు స్వభావం పెరిగే విధంగా, హృదయ మాలిన్యాన్ని తొలగే విధంగా ఆయన మనకి ఆ హరినామాన్ని, సంకీర్తన ఉద్యమాన్ని ఇచ్చినటువంటి వారు చైతన్య మహాప్రభుల వారు. సో ఆ విధంగా మరి మనము ఆ భగవంతుని యొక్క అవతార ఉద్దేశాలు, అవతార యొక్క పరమార్థం కూడా చూసినట్లయితే ఆయన చెప్తారు ఈ 10వ శ్లోకంలో, వీతరాగ భయక్రోధ మన్మయ మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూత మద్భావమాగతాః అంటూ ఆసక్తి, భయము, క్రోధము విడిచిపెట్టి ఆ భగవంతుణ్ణి ఆశ్రయించి జ్ఞాన తపస్సు చేత పవిత్రులైనటువంటి అనేక మంది పూర్వము ఆయన యొక్క దివ్య స్వభావాన్ని, మద్భావం అంటూ చెప్తారు కదా, దివ్య స్వభావాన్ని పొందినారు అని చెప్తుంటారు. ఎందుకంటే మనం జ్ఞానం సాధించడమే లక్ష్యం కాదు, ఆ జ్ఞానాన్ని కృష్ణ ప్రేమగా ఉపయోగించుకోవాలి. జ్ఞానము భక్తికి దారితీయాలి, భక్తి నుండి ప్రేమ ఉద్భవించాలి. ఆ ప్రేమ ద్వారా ముక్తి పొందుతూ ఉంటుంటారు. సో మనకి సాధారణంగా కుటుంబము, ధనము, పదవి, పేరు ప్రతిష్టలు అనేటువంటి ఆసక్తులు ఉంటాయి. వాటిని వదిలి వాటన్నిటి నుండి కూడా కృష్ణుడు మనల్ని దూరం చేస్తుంది ఆ భగవంతుని యొక్క దివ్య కర్మలను తెలుసుకోవడం ద్వారా. భయం, ఎందుకంటే మనకి ఈ వాస్తవ తత్వాన్ని, యథార్థం తెలుసుకోకపోవడం వల్లనే భయం. సో కనుక మరి ఆ భగవంతుని గురించి తెలుసుకున్నట్లయితే భయం పటాపంచలైపోతుందని చెప్తారు. క్రోధం, కోరికలు నెరవేరినప్పుడు మనకు భగవద్గీత 2వ అధ్యాయంలో చెప్తారు, ఒక విషయం పైన నిరంతరము ఆసక్తిని పెంచుకున్నట్లయితే అది
చివరికి కామంగా మారి ఆ కామం నెరవేరినప్పుడు అది క్రోధం వస్తుంది అని చెప్తారు. ఆ క్రోధము విచక్షణను నాశనం చేస్తుంది, భక్తిని దెబ్బతీస్తుంది. సో కనుక మరి వాటి నుండి బయటపడడానికి ఆ భగవంతుణ్ణి ఆశ్రయించాలి. గురువు యొక్క మార్గదర్శకత్వంలో భక్తి యోగాన్ని ఆశ్రయించినట్లయితే ఏవైతే క్రోధం వల్ల కలిగేటువంటి అంశాలన్నీ కూడా నశించిపోతాయి అని చెప్తూ ఉంటుంటారు. అలాగే ఆసక్తి, భయము, క్రోధం అన్నీ కూడా నశించిపోతాయి అని చెప్తూ ఉంటుంటారు ఆ భగవంతుణ్ణి ఆశ్రయించడం ద్వారా. సో మరి ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు మనలో ఉండేటువంటి అనార్థ నివృత్తి, శ్రద్ధ ఉన్నప్పుడు, భగవంతుని ఏడ శ్రద్ధ కలిగినప్పుడు ఆయన లీలలను గురించి ఎక్కువగా వినడం ద్వారా, ఆయన యొక్క దివ్యత్వాన్ని తెలుసుకోవడం ద్వారా శ్రద్ధ కలుగుతుంది. ఆ శ్రద్ధ ద్వారా సాధు సంఘం జరిగి, సాధు సంఘంలో నిరంతరము ఆ భగవంతుని గురించి మనం కీర్తన, శ్రవణం, అర్చనం వంటివి చేస్తూ ఉంటుంటాము. అది భజన ప్రక్రియ. ఆ భజన చేస్తూ ఉన్నట్లయితే, ఆ భగవంతుని గురించి నిరంతరం శ్రవణం చేస్తూ ఉంటే, ఆ భగవంతుని గురించి నిరంతరము కీర్తిస్తూ ఉంటే మనలో ఉండేటువంటి అపార్థాలు, ఎందుకంటే ఎన్నెన్నో జన్మలలో పోగుపెచ్చుకున్నటువంటి పాపాలన్నీ కూడా తొలగిపోతూ ఉంటాయి. అనర్థ నివృత్తి జరుగుతూ ఉంటుంది. ఆ అనర్థ నివృత్తి జరిగినప్పుడు మనకి భగవంతుని పైన నిష్ఠ ఏర్పడుతుంది. ఆ నిష్ఠ నుంచి భగవంతుని పైన రుచి కలుగుతుంది. రుచే ఆసక్తిగా మారి, ఆసక్తి భావము నుండి ప్రేమ భక్తిగా మారుతుంది. అదే భక్తి భావనలో చివరిగా చెప్తూ ఉంటారు. హరే కృష్ణ. సో ఈ విధంగా భగవంతుని యొక్క అవతారాల పరమార్థాన్ని తెలుసుకున్న వాళ్ళకి కలిగేటువంటి ఫలితాన్ని మనకి భగవద్గీతలో ఈ శ్లోకాలు తెలియచేస్తూ ఉన్నటువంటివి. భగవాన్ని దివ్యత్వము, అవతార పరమార్థము 5వ శ్లోకం నుండి 10వ శ్లోకం వరకు ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు